บ่คิดบ่ฝันว่าพวกเฮาจะได้เห็นภาพบรรยากาศแบบนี้ ค่ำคืนที่ผ่านมา บอสนก พงศกร เป็นคนรับภาระ ทั้งแต่งองค์ทรงเครื่องให้กับลูกสาวอ๊ะอาย ทั้งจะแต่งองค์ทรงเครื่องใส่มงกุฎให้กับตนเอง เห็นแล้วภาพอบอุ่นหัวใจหลาย สวัสดี สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาพร ลูกสาวหัวแก้วหัวแหวนของบอสนก พงศกร และเป็นลูกๆหลานๆ FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ คลิปนี้ข้อยมีความภูมิใจอยากนำเสนอเรื่องราวที่ข้อยพัดผ่านไปเห็นแล้วข้อยรู้สึกอบอุ่นหัวใจ ข้อยรู้สึกปลาบปลื้มใจ และข้อยรู้สึกว่าตนเองก็โชคดีคือกันกับอ๊ะอาย ทั้งๆที่ข้อยบ่เกี่ยวข้องหยังกับบอสนก พงศกรเลย แต่ว่าข้อยเบิ่งน้องอ๊ะอายแล้ว ข้อยเห็นน้องอ๊ะอายได้รับโอกาสนี้ ข้อยได้เห็นบอสนก พงศกรได้เฮ็ดแบบนี้กับตัวน้องอ๊ะอาย ข้อยรู้สึกว่าตนเองอยู่ในสถานการณ์นั้น ว่าตนเองได้รับโอกาสนั้นจากบอสนก ข้อยเบิ่งแล้วข้อยรู้สึกอบอุ่นหัวใจ ข้อยรู้สึกดีอกดีใจ มีความสุข ข้อยจึงอยากนำเสนอเหตุการณ์ที่มันเกิดขึ้นมื้อคืนนี้ ให้พ่อๆแม่ๆ FC ของอ๊ะอายทั้งสองฟากฝั่งแม่น้ำของ ได้รับได้ฮู้ถึงเหตุการณ์ เรื่องราว สิ่งที่มันเกิดขึ้น ก็คือว่าปกติแล้วเนาะ ดนๆจะได้เห็นภาพบรรยากาศแบบนี้เทื่อนึง บางครั้งปีหนึ่งจะเห็นเทื่อสองเทื่อ น้องอ๊ะอายก็จะมีคนแต่งนงแต่งหน้า แต่งองค์ทรงเครื่องให้น้องโดยเฉพาะ บอสนก พงศกรก็คือกัน ถ้าหากว่างานปกติทั่วไปบางครั้งบอสนกก็แต่งเอง แต่ค่ำคืนที่ผ่านมามันเป็นค่ำคืนที่ค่อนข้างว่าพิเศษ ดนๆพ่อลูกก็จะมาหากันครั้งหนึ่ง เพื่อสร้างความอบอุ่นเนาะ เพื่อสร้างความใกล้ชิดกันระหว่างพ่อลูก ลูกมาหาทั้งที พ่อก็จัดทรงผมให้ น้องอ๊ะอายคงจะแต่งหน้าแล้วล่ะ จัดทรงผมให้เรียบร้อย เอามงกุฎมาสวมใส่ลูก สวมใส่หัวลูก ก่อนจะสวมมงกุฎก็เอามาสวมใส่หัวตนเอง หยอกใหญ่ลูกสาวนะ อยู่กับกระจกหั้นนะ ผู้ถ่ายคลิปก็ยิ้มไปยิ้มเป้ยยิ้มเป้ยแล้วเนาะ น่าจะเป็นย่าแตงบ่ บินตามเสียงวิหกเด้ ถ่ายไปก็ยิ้มไป โอ้ย พ่อลูกคู่บุญคู่นี้คือว่ามาเข้ากันดีแท้เนาะ หลังจากที่จัดทรงผมแต่งองค์ทรงเครื่องให้ลูกสาวเรียบร้อย พ่อนก พงศกรก็ฮีบมาจัดทรงผมให้ตนเอง เอามงกุฎมาใส่ น้องอ๊ะอายก็พอใส่มงกุฎให้เรียบร้อยแล้วก็เอาลิปสติกมาแต่งองค์ทรงเครื่องเพิ่ม หลังจากนั้นก็หันมาจับน้ำหอม น้ำหอมที่เป็นประเด็นที่มีคนลักเอาไปใช้ มาจับกล่องนั่นแหละ มาจับกล่องนี่ อยากฉีด พ่อก็บ่ได้ห้ามดอก คันลูกอยากฉีด ลูกอยากใช้ พ่อบ่ได้ห้าม พ่อก็หันมาเบิ่งลูกอยู่ อยากบอกลูกว่าใช้โลดหั้นแหละ แต่พ่อบ่ได้เว้า แต่เขาก็เข้าใจกันแหละ พ่อลูกคู่บุญคู่นี้ ซึ่งข้อยเห็นแล้วข้อยรู้สึก มันเป็นภาพที่หาเบิ่งได้ยาก ตั้งแต่วินาทีที่น้องก้าวเข้ามาจนวินาทีสุดท้าย จนพ่อนก พงศกรเฒ่าแก่ไป ข้อยเชื่อว่าพ่อคนนี้ก็ยังจะดูแลลูกสาวคนนี้ตลอดไป แบบบ่มีข้อแม้ ซึ่งมันหายากพ่อลูกแบบนี้ ขนาดพ่อลูกแท้ๆ ลูกในไส้ บางครั้งพ่อยังบ่ปฏิบัติแบบนี้ให้กับลูกซ้ำ แต่ว่าบอสนก พงศกรปฏิบัติให้กับอ๊ะอายนี่ เกิดอีก 10 ชาติ น้องอ๊ะอายก็จะบ่ได้รับผู้ปกครองดีแบบนี้ดอก ข้อยเชื่อมั่นว่าแนวนั้น คันเว้าแล้วบ่เห็นภาพ ขออนุญาตเจ้าของคลิป น่าจะเป็นย่าแตง ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน จั่งมาพ้อกันในช่วงต่อไป โอ้ย กูมักหัวอยู่ เพลงเดียวใส่สุดกูก็แล้ว โอเค เสียสักกูเบิด อะไรแต่อยากนะ จับใส่ทีเดียวก็แล้วแม่น เหี้ยเอ้ย อะไรก็ได้ เจ้าคือมาว่าข่อยบ่เรียกกระจก ข่อยก็ใส่ได้เด้หัว โอ้ย อย่ามาติแถลงเว้าหัวป้องอยู่เทิงหัว นี่เด็กแล้วเหรอเพิ่น เปิด เออ ก็คือจังหมู่เจ้านั่นล่ะ อันนี้ใช่ไหม อันนั้นใช่ไหม บ่ทันได้เฮ็ดอีหยังอยู่ นั่งลงซื่อๆ ก็แล้วโลด เออ เห็นบ่ทุกคน เอฟซี แฟนคลับ พวกเจ้าได้ชมแล้วบ่ ได้ฟังกับหู ได้เห็นกับตาบ่ ภาพบรรยากาศที่มันสื่อสารออกมาคือพ่อนกพงศกร คือมอบใจดวงนี้ให้กับน้องอาอายเมิดแล้วนะ การที่น้องอาอายขึ้นมาให้พ่อเฮ็ดซ่วยนี่นะ บ่ได้หมายความว่ามารบกวนพ่อจักดีใด พ่อดีอกดีใจ ที่ลูกขึ้นมา แล้วก็เต็มใจที่จะซ่วยลูกแต่งองค์ทรงเครื่องก่อนขึ้นเวที ที่ผ่านมาพวกเฮาเห็นหลายครั้งหลายคราวแล้วล่ะ ที่น้องอาอายแต่งองค์ทรงเครื่อง แต่งหน้าแต่งตาใส่ชุดเรียบร้อยแล้ว ลงมา มาพบพ่ออยู่หน้ารถบ้านของพ่อ ก่อนจะขึ้นเวทีพ่อก็ต้องได้ดูแลอีกครั้งหนึ่ง เบิ่งความเป็นระเบียบเรียบร้อย เสื้อผ้าหน้าผม จัดแจงให้ลูกตื่ม เฮาจะเห็นมุมมองนี้ แต่ว่ามุมมองอยู่ในรถบ้าน พ่อแต่งทรงผมให้ พ่อจัดให้ เอามงกุฎสวมให้ลูก จะบ่ค่อยเห็นภาพบรรยากาศแบบนี้พอปานใด ข้อยก็หวังว่าเอฟซี แฟนคลับ เห็นภาพบรรยากาศแบบนี้แล้ว คิดคือกันกับข้อย มันอบอุ่นหัวใจ มันรู้สึกภาคภูมิใจ คือกันกับว่าเฮาเป็นอาอาย แล้วบอสนกมาปฏิบัติแบบนี้ให้เฮา เออ ข้อยอาจจะหลงตนเอง แต่ความจริงบอสนกบ่ฮู้จักข้อยดอก อาอายก็บ่ฮู้จักข้อยดอก แต่ข้อยเป็นเอฟซี แฟนคลับ ข้อยรู้สึกว่าข้อยไปอยู่ในสถานการณ์แบบนั้น แล้วข้อยรู้สึกอบอุ่น นอนหลับยิ้มเป๊ะยิ้มเป้ยไป ดีใจแทนอาอาย สกุณาพร ท่านผู้ชม ทุกคนจะคิดแนวใดข้อยบ่ฮู้ แต่สำหรับข้อยคิดแนวนี้ ก็ฝากคลิปนี้ไว้อีกคลิปหนึ่งก็แล้วกัน ไผมีความคิดความเห็นก็ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ว่ากันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี